สบายดี สบายดี ยามเช้าๆ เอฟซีบ่าวแพงเบิดสุผู้สุคนเด้อ ตื่นมาแต่เช้าพี่น้อง นี่ก็เลี้ยงงัวคือเก่า นี่พี่น้อง เอางัวออกมาจูงกินหญ้า โอ้ ได้เฮ็ดหยังดอกพี่น้อง เลี้ยงแต่งัว เขาบ่าวแพงกะเริ่มออกหลายแล้ว โอ้ แถวนี้มีแต่งัวกินแหละพี่น้อง แถวนี้ งัวบ่าวแพงกินเอง บรรยากาศแจ่มใสอีหลีพี่น้อง สดชื่นแจ่มใสมื้อนี้ เขาออกฮวง สบายดีผู้อยู่ในประเทศและก็ต่างประเทศเด้อพี่น้อง ทั้งประเทศไทยนำ สุขสบายดีอยู่บ่มื้อนี้ ตื่นมากะเลี้ยงงัวเลยพี่น้อง งานบ่าวแพง งานประจำวัน เขากำลังเขียวขจีพี่น้อง อากาศดีหลายพี่น้องมื้อนี้ น้ำหมอกลงเนาะพี่น้องเนาะ น้ำหมอกลง เขาก็ออกบาดนี้ โอ้เตอะ บรรยากาศ ครึ้มฝนน้อยหนึ่งพี่น้อง เอางัวมาจูงกินหญ้านำหมอกพี่น้อง มันสิได้อิ่มไวเนาะ งัวได้กินหญ้านำหมอกนี่ถือว่าสุดยอดเลยพี่น้อง อ้วนไวเพิ่นว่า แต่ อิ่มไวอ้วนไว งัวกินหญ้านำหมอก แต่ละมื้อแต่ละเว็นก็คู่มื้อแหละพี่น้อง บ่าวแพงนี่ บ่ได้ค่อยไปไส เลี้ยงแต่งัวแต่มอ ไปก็บ่ได้พี่น้อง บ่มีคนเลี้ยงงัวอยู่เฮือนน่ะ จำเป็น ซั่นก็บ่มีไผพี่น้องเอ้ย มีแต่ยากกับยาก อดเอาพี่น้อง เขาท่งนี้หากะถอดแล้ว ท่งนี้ถอดแล้ว อีกบ่เฮิงเนาะ ก็คือสิได้เกี่ยวพี่น้อง จูงกินพี่น้อง สิอิ่มๆ เอาขึ้นมาปล่อยเลี้ยงอยู่เดิ่น ตอนเช้านี่ก็จูงกินก่อนเนาะ ฝนสิเบิดแล้วบ่พี่น้อง เบิ่งท้องฟ้า บรรยากาศกำลังดีเลยพี่น้องเอ้ย น้ำหมอกลง เดี๋ยวมื้อนี้ครับ บ่าวแพงก็สิเอาลงไปผาย บ่าวแพงเนาะ พวกเอาลงไปหน้าเฮือ หลังจาก แพงก็จูงกินแค่นี้แหละพี่น้อง หม่องมันเป็นซอกๆแซกๆตามกลางไฮ่นานี่แหละเนาะ หญ้ามันสิเกิดหลาย ก็ใครปล่อยเลี้ยงอยู่แถวเดิ่นพี่น้อง หญ้าบ่ค่อยมี มันสิเบิด เขาท่วมหลังงัวเลย มันออกมันก็สูงเนาะพี่น้อง ตอนบ่ทันออกคือว่าเตี้ยเตี้ย บัดเขา บัดถอดแล้วสูง ปีนี้ ได้ก็เอาลงไปพี่น้อง เอาให้กินหญ้าแถวนี้ก่อน ให้กินพี่น้อง ไปกินหญ้านำหมอก โอ้ แม่นะครับ เอาออกมาสามโตก่อนพี่น้อง กินบ่ดนดอก คันหญ้านำหมอกเนี่ยนี่ แป๊บเดียวก็อิ่มพี่น้อง น้ำหมอกเกาะ กินแล้วบ่าวแพงก็สิเอาลงพู้นพี่น้อง ลงไปผูกอยู่พู้น อยู่ผายบ่าวแพงพู้นแหละ บ่องดินว่างพู้น บ่องบ่ได้เฮ็ด บ่ได้ดำนาใส่พู้น ลุ่มพู้น คันสิเกี่ยวหญ้าให้กินนะ เผื่อสิเกี่ยวได้พี่น้องเอ้ย เผื่อสิเกี่ยวได้สอบหนึ่ง เผื่อเกี่ยวไปก็งัวก็กินฮอดบ่เบิดซ้ำพี่น้อง มันหญ้าแก่เนาะ ให้งัวมาเลือกกินเองดีกว่า เกี่ยวมากระบกเลย กุบกับกุบกับ จูงลงมาพี่น้อง มื้อนี้บ่าวแพงเหมาสอง โอ้ หลานเอาตัวหนึ่ง เหมาสองโตเลยพี่น้อง บ่าวแพงมื้อนี้ เขาก็กำลังออกฮวงงาม ข้าวหอมมะลิพี่น้อง อันนี้ กินนำกันนี่กินบ่เฮิงดอกพี่น้อง เพราะว่ากินหญ้าไว โอ้ ให้หลานเอาไปผูกไว้อยู่พู้น บรรยากาศครึ้มฟ้าครึ้มฝนมาแล้ว อากาศแจ่มใสขนาดนี้ บ่ฮ้อนแดดแฮงพี่น้อง เด้อพี่น้องเด้อ เลี้ยงงัวนำบ่าวแพงเด้อพี่น้อง ญาดกันกินพี่น้อง คันว่ามาสองโตละ ไปตัวเดียวละย่างตลอด คันมานำกันละญาดกันกัดปวดเปียดปวดเปียด อิ่มไว ต้องระวังให้เก่งนะพี่น้อง ระวังบ่เก่งนี่กัดผวดผวดเลยเลยนี่ กัดเขา มึงแหละ โอ้ กัดเขาอีกแล้วพี่น้อง กัดเก่งแท้ๆ มึงแหละ มึงแหละ เดี๋ยวโดน กัดอีกแล้ว เผลอบ่ได้พี่น้อง น่า น่า แนมซ้ายแนมขวา หาทางไปแล้วนะ ท้องเริ่มเบ่งแล้วพี่น้อง งัวนี้งัวบ่ใหญ่พี่น้อง มันบ่แม่นงัวพันธุ์เนาะ งัวลาด ภาษาลาวเพิ่นฮ้องงัวหมากกระโดนพี่น้อง ทางฝั่งพุ้นเพิ่นสินิยมเลี้ยงแต่งัวตัวใหญ่ๆ เนาะพี่น้องเนาะ ทางฝั่งลาวพัดนิยมเลี้ยงงัวแบบนี้ งัวลาด ข้าวหอมมะลิยายอ้วน ออกงามแล้ว มื้อนี้บ่ฮ้อนพี่น้อง บ่ฮ้อน พอดีส่ำนี้ พอดีเฮ็ดเวียกบ่เมื่อย บ่แพง พุ้น ตัวหนึ่งไหวอยู่พุ้น อากาศดี หลังจากเอางัวลงไปแล้วพี่น้อง บ่าวแพงก็มาหายายอ้วน เอาน้ำหมากจับมาให้ ยายอ้วนเลี้ยงควายอยู่บ้านมื้อนี้ อ้วนก็เลี้ยงควายพี่น้อง แพงก็เลี้ยงงัว เอาน้ำมาจับมาให้เพิ่นสิเฮ็ดฮั้ว มาบ้านสีสว่าง บ่าวแพงก็กลับแล้วพี่น้อง ยายอ้วนนั่งจักตอกข้าวอยู่พุ้น เลี้ยงโคกะเที่ยวฮุบไปฮุบมานี่แหละ เห็นยายอ้วนก็ได้ ควายหนึ่ง สอง สาม สี่ ห้า หก ควายเจ็ดโตพี่น้อง ยายอ้วนกับป้าสานั่งจักตอกข้าวพี่น้อง จักตอกข้าวหรือจักตอกกล้าแม่ จักตอกกล้าเนี่ย ตอกข้าวมีเวลา แต่ตอกกล้านี่ไม้ลำเดียวหนึ่งก็สิพอเดือนเลย ว่างจังจักพี่น้อง เพราะว่าไปนำควาย เลี้ยงควาย สบายดี ไปนำควาย มาเลี้ยงควาย ก็เลยถือตอกมาน ำ เลี้ยงควายจักตอกข้าว แพงก็สิเมือแล้วพี่น้อง มาส่งน้ำจับกับเมือเลี้ยงงัวอยู่พุ้นแหละ เลี้ยงงัวต่อพี่น้อง บ่าวแพงก็ขึ้นไปกินข้าวพี่น้อง ขึ้นไปกินข้าวแล้วก็มาปล่อยงัวเลี้ยงต่อบัดนี้ ข้าวแล้วก็เลี้ยงงัวต่อพี่น้อง เดี๋ยวค่อยได้ไป บ่าวแพงก็สิเอาแม่มันเข้าไปจูงอยู่คันพี่น้อง สองตัวนี่ ไอ้หลานลัด ลัดลูกๆมัน มา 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 ของเบิดแล้วพี่น้องเอ้ย ไปจูงกินคือเก่าเนาะ มาฮอดนี่ก็ขอจบคลิปก่อนเด้อพี่น้องเด้อ เลี้ยงงัวต่อก่อน จูงงัวกินหญ้าก่อน จังใดก็ฝากกดไลค์กดแชร์ แล้วก็กดติดตามให้บ่าวแพงเนี่ยพี่น้อง เพื่อเป็นกำลังใจให้บ่าวแพงเฮ็ดคลิปต่อไปเนาะ เพิ่นก็อาจสิเบื่อเนาะพี่น้องเนาะ มีแต่คลิปเลี้ยงงัวของบ่าวแพงก็บ่ได้ไปไสพี่น้อง มีแต่เลี้ยงงัวเนาะ สบายดี สบายดี